สวัสดีค่ะ เจ๊ฟ้าเว้านัวหัวม่วนมาได้แล้วจ้า มาแล้วจ้า พามาเบิ่งดอกหมากตองจ้ะ ลมบอยๆ พัดดอกหมากตอง มาแล้วจ้า ย่างไปย่างมาเห็นดอกหมากตองจ้า นี่ค่ะ เจ๊ฟ้าเด้อจ้าเด้อ เจ๊ฟ้าเว้านัวหัวม่วน มีแต่แนวความม่วนซื่นไปเมือหน้าเด้อพี่น้องนะคะ ความทุกข์เก็บไว้ในใจนะจ๊ะ ยามมาเว้าแบบนี้ก็ต้องสดชื่นแจ่มใส ยิ้มไว้จ้ะ ยิ้มไว้ วันละนิดจิตแจ่มใส ต้นหมากตองจ้ะ บ่แม่นหมากตองเจ๊ฟ้าดอก ให้เบิ่ง ต้นของน้าจ้ะ เพิ่นปลูก เป็นหมากทุกปี ปีนี้คือสิดกคักดกแน่ เบิ่งแน่จ้ะ เบิ่งดอกมาค่ะ ดอกหมากตอง ลมพัดดึกดึกดึก เห็นบ่ ลมพัดจ้ะ เจ๊ฟ้าบ่ได้จับไกววิงวิงเด้อ มันลมพัดเองนี่ค่ะ เห็นบ่คะพี่น้องจ้า พามาดู นี่ค่ะ สุดยอดไหมเอ่ย ต้นหมากตองจ้า อันนี้หมากตองพันธุ์เด้อจ้ะเด้อ นะจ๊ะ โอ้โห สุดยอดไหมเอ่ย พามาดูหมากตองจ้า หมากตองจ้า หมากตองจ้า นี่ค่ะ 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 ต้นใหญ่บ่คะ ใหญ่มากเลยจ้ะ ไปเบิ่งค่ะ ใหญ่มากเลย หน้าเจ๊ฟ้าก็ใหญ่ อัปเดตจ้า พามาเบิ่งต้นหมากตองจ้ะพี่น้องจ้า พี่น้องจ้า ลมว่อยๆ จ้ะพี่น้องจ้า สังเกตเบิ่งต้นหมากตองนะจ๊ะเนาะ ต้นใหญ่มากเลย โอ้โห โอ้ย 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 พุ้น ต้นใหญ่มากเลยจ้ะ ต้นหมากตองนะคะ ลมพัดต้นหมากตองจ้ะ นี่ค่ะ ต้นสูงมากเลย เนี่ย เจ๊ฟ้าพามาหยัง พามาเบิ่งดอกหมากตองจ้า ต้นหมากตองก็มีดอกเหมือนกันนะคะ นี่ค่ะ ก่อนมันจะเป็นหมาก มันก็เป็นดอกแบบนี้แหละจ้ะ ดอกหมากตองค่ะ นี่ค่ะ โอ้โห เป็นตาสิเป็นดกแท้เนาะ ต้นหมากตองจ้ะ หมากตองเป็นดอกเด้อพี่น้องเด้อ ก่อนจะออกมาเป็นหมาก มันก็ต้องมีดอกออกมา แม่นบ่คะพี่น้องจ้า แม่นบ่คะ อ้าว ลมพัดว่อยๆ จ้ะ อ้าว เนี่ย โอ้โห บ่ต้องผิวปากเด้อ เนี่ย มาเองจ้ะ ลมว่อยๆ จ้ะ พี่น้องจ้า พามาดูทั้งต้นผักกะเดา ผักกะเดาก็หลายหลาย สิปีนเอาบ่น้อนี่เนาะ ย่านมันตกต้นผักกะเดา สิบ่ได้ถ่ายคลิปให้พี่น้องเบิ่งจ้ะ พี่น้องจ้า เบิ่งต้นหมากตองจ้ะ พี่น้อง ต้นหมากตองใหญ่บ่จ้า ดิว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 โอ้ย โอ้ย สิหักกะต่าล้ม อันนี้ล่ะค่ะ โกกหมากตอง โกกหมากตอง ก่อนสิเป็นหมากนะคะ โอ้ย อีพ่ออีแม่ต้นหมากตองเด้อจ้ะเด้อ นี่ นี่ละจ้ะ ต้นหมากตอง หมากตองเป็นดอกแล้วนะจ๊ะ อีกไม่นานก็จะได้หมากตองมากิน วอน นี่แหละค่ะ อยู่อีสานบ้านเฮาบ่อึดอยากบ่อึดกินพี่น้องเอ้ย มีแต่แนวแซ่บๆ มีแต่แนวคักๆ นะคะเนาะ นี่ละค่ะ วิถีชีวิตบ้านๆ นะจ๊ะ นี่ ต้นผักกะเดาก็ยืนเคียงข้างต้นหมากตอง พี่น้องเอ้ย นี่แหละค่ะ ความอุดมสมบูรณ์ของอีสานบ้านเฮาจ้ะพี่น้องจ้า ผู้อยู่เมืองนอกเมืองนาเห็นแล้วก็ โอ้ย สะออนเด้ อยากมากินเด้ เพิ่นว่า ต้นหน่อไม้ก็บ่อึด กอหน่อไม้ก็ได้จ้ะ อันนี้แหละความอุดมสมบูรณ์ของวิถีชีวิตบ้านๆ ของบ้านอีสานบ้านเฮาจ้ะพี่น้องจ้า